내 안의 등불 시 김종순 하얀 눈꽃송이에 당신을 싸매어 보내고 숱한 낮과 밤이 뜨겁게 흘러내려 고요한 강을 이룹니다. 고독이 어둠을 살라먹는 빈방에서 당신을 잊어보려고 이래에 매달린 세월에도 깊어지는 애상은 그리움이 혼수를 부릅니다. 한바구 숨짖던 햇살 같고 이슬처럼 맑았던 사람아 그곳에선 아프지 마요. 다음 생에 또 내역겹의 인연 첫사랑으로 만나게 되면 한눈에 알아볼 수 있게 반짝반짝 빛나는 푸른별 되어요. 내 안의 등불로 타는 사랑아 쌓여만 가는 낙엽 한 장 위에 보고 싶어 라고 써놓습니다. 뜨거운 시인의 눈물로 내 안의 등불로 타는 사랑아 내 안의 등불로 타는 사랑아 내 안의 등불로 타는 사랑아 하나님의 행복 안의isia 아멘